안녕하세요. 삼성화재 해상보험과 삼성생명보험의 김진영 팀장입니다. 여러분의 소중한 행복과 미래의 불확실한 경제적 비용을 대비하여 함께 고민하고 여러분의 미래를 소중하게 설계해 드리겠습니다. 요즘은 의학적인 발달로 암이나 심장질환, 뇌질환 치료에 대한 추가적인 신규 보험이 필요하며 초고령 사회에 들어서서 간병보험의 필요성이 커지고 있습니다. 그리고 상속세의 경제적 부담을 대비하는 종신보험의 중요성이 커지고 있으며 기업에서는 중대재해처벌법에 대비하는 단체보험과 화재보험, 그리고 가업 승계를 위한 경영인 정기보험의 중요성이 커지고 있습니다. 여러분의 고민을 함께하며 여러분의 미래를 소중하게 설계해 드리겠습니다. 내 몸이 보내는 마지막 신호 뒤에 당신의 평생을 지킬 단 하나의 단단한 지붕이 있습니다. 가슴 깊은 곳을 잔잔하게 파고드는 따스하면서도 다소 묵직한 피아노 선율이 흐릅니다. 늦은 밤, 불 꺼진 거실 식탁에 홀로 앉아 돋보기 안경을 쓴 채 하얀 병원 진단서와 전해질 검사 결과지를 가만히 쓸어내리는 가장의 모습이 보입니다. 거실 한편에는 자녀들이 부모님의 쾌유를 바라며 삐뚤빼뚤하게 쓴 편지들과 환하게 웃고 있는 가족 사진이 아련하게 비치고 가장은 깊은 생각에 잠긴 듯 나지막이 숨을 고릅니다. 단순한 감기 몸살인 줄 알았는데 왜 이렇게 자꾸 정신이 흐려지고 온몸에 힘이 빠졌던 걸까? 가족이라는 세상에서 가장 소중한 울타리를 지켜내기 위해 우리 시대의 가장과 어머니들은 매일 삶의 최전선에서 치열하게 앞만 보고 달립니다. 잦은 기침이 나고 숨소리가 거칠어져도 혹은 몸이 유독 무겁고 나른해질 때조차 그저 요즘 나이가 들어서 면역력이 떨어졌나 보다, 과로해서 그런 거니 며칠 잘 쉬면 괜찮아질 거야 라며 내 몸 돌보는 일은 늘 뒷전으로 미뤄두곤 하죠. 내 가족의 행복을 위해서라면 나의 고단함쯤은 얼마든지 견뎌낼 수 있다고 믿는 세상에서 가장 따뜻하고 무던한 책임감이었습니다. 하지만 우리가 흔히 겪는 일상적인 피로나 가벼운 기관지염으로만 믿었던 몸의 신호들 뒤에는 우리의 평범한 삶을 송두리째 흔들어버릴 가혹하고 치명적인 암의 그림자가 소리 없이 번져가고 있을지도 모릅니다. 폐 구조 속에서 증식한 세포들과 전신 혈액 속 나트륨 이온이 급격히 불균형해지는 과정이 은은하고 진지한 은빛 그래픽으로 시각화되며 신경계에 영향을 미치는 모습이 정밀하게 조명되는 화면이 보입니다. 온몸을 무너뜨리는 복합적인 신호, 소세포 폐암과 부종양 증후군. 이 질환은 단순한 폐의 문제를 넘어 몸 전체의 균형을 전방위로 무너뜨리며 찾아옵니다. 소세포 폐암이 우리에게 보내는 첫 번째 신호는 가혹한 호흡기 증상입니다. 기침이 끊이지 않고 가래에 피가 섞여 나오는 객혈을 겪거나 숨을 쉴 때마다 쌕쌕거리는 천명음이 들리며 가슴을 조여옵니다. 더욱 무서운 것은 폐와는 전혀 상관없어 보이는 전신 증상인 부종양 증후군을 동반한다는 점입니다. 암세포가 스스로 생성해낸 특수한 물질들이 온몸을 교란시키면서 심각한 전해질 이상, 특히 몸속 염분이 비정상적으로 떨어지는 저나트륨 혈증을 유발합니다. 이로 인해 특별한 이유 없이 의식이 흐려지거나 자꾸만 잠이 쏟아지고 손가락 하나 까딱할 수 없는 극심한 전신 무력감에 시달리게 되며 드물게는 신경과 근육계통마저 마비시키는 중증 이상 증상이 동반되기도 합니다. 단순히 기침이 심하고 기운이 없는 줄로만 알았는데 폐와 전신 신경계까지 도사린 거대한 암의 실체를 마주하는 순간 환자와 가족의 가슴은 미안함과 막막함으로 차갑게 얼어붙고 맙니다. 병원 대기실에서 하얗게 질린 진단서와 긴급 입원 및 신경계 정밀 검사 계획서를 든 환자의 손을 가족이 꼭 쥐며 함께 눈물 흘리는 장면이 보입니다. 당장 입원해서 전해질 균형을 잡고 복합 항암 치료를 시작해야 한다는데 앞으로 쏟아질 수많은 정밀 검사비와 장기 간병비를 과연 감당해낼 수 있을까? 소세포 폐암은 진행 속도가 워낙 빠른 데다 부종양 증후군으로 인한 의식 저하와 전신 무력감이 동반되므로 환자 혼자서는 단 하루도 버티기 힘든 장기 간병의 터널로 이어지기 십상입니다. 폐암 자체를 치료하는 비용은 물론
무너진 전신 신경계와 전해질을 정상으로 돌리기 위한 중환자실 입원비와 고가의 특수 약물 비용은 환자와 가족의 어깨를 짓누르는 거대한 바위가 됩니다. 가장 냉혹한 현실은 바로 매달 쏟아지는 엄청난 액수의 간병비 영수증과 보장의 사각지대입니다. 젊었을 때 가입해둔 암보험이 하나 있으니 괜찮겠지 하고 막연히 안심했던 내 오래된 보장 자산이 정작 의식 저하와 무력감으로 발생하는 고액의 장기 간병비나 전해질 신경계 합병증 치료비 앞에서는 단 한 푼도 도움이 되지 않는 냉혹한 사각지대를 마주할 때 가장의 마음은 까맣게 타들어만 갑니다. 남은 가족들에게 경제적 짐이 되기 싫어 마음 놓고 아프지도 못하는 보장의 빈틈 앞에 가장의 눈물은 깊어만 갑니다. 하지만 낙담하지 마십시오. 비록 전신을 뒤흔드는 가혹한 질병이 우리 삶을 찾아왔을지라도 오늘날의 눈부신 첨단 의학기술과 어떤 복합적인 합병증이든 촘촘하게 방어하도록 설계된 최신 보장 자산은 당신의 건강을 되찾고 사랑하는 가족의 일상을 온전히 지켜낼 모든 준비를 마쳤습니다. 의학의 길은 확실하게 열려 있습니다. 그렇다면 기침과 객혈을 넘어 전신 무력감과 의식 저하까지 찾아오는 이 험난한 싸움 앞에서도 우리 가족이 돈 걱정 없이 오직 치료와 완치에만 전념할 수 있도록 도와줄 가장 확실하고 단단한 경제적 안전망은 준비되어 있습니까? 막연한 안도감 뒤에 숨겨진 보장의 빈틈을 지금 바로 확인해야 할 때입니다. 호흡기 증상부터 전신 무력감까지 동반되는 소세포 폐암, 당신의 오래된 보험은 안전합니까? 소세포 폐암은 기침, 객혈 같은 호흡기 증상뿐만 아니라 부종양 증후군으로 인한 전아트륨 혈증, 의식 저하, 전신 무력감 등 온몸의 기능을 마비시키는 치명적인 질환입니다. 즉각적인 일상 정지와 함께 장기적인 간병 및 복합 치료가 필수적인데 과연 당신이 오래전에 가입해두고 막연히 안심하고 있던 그 보험 한 건이 오늘날의 의료 현실 앞에서 실질적인 무기가 되어줄 수 있을까요? 보험이 있다는 안도감보다 치명적인 폐암 진단비는 물론 전신 무력감으로 인한 장기 간병비와 합병증 치료비까지 혼전히 막아주는가가 핵심입니다. 소세포 폐암 부종양 증후군으로 의식 저하나 전신 무력감이 찾아왔을 때 가족들의 생계와 간병 부담을 완벽히 해결해줄 전문 간병인 지원 및 장기 입원 특약이 확실히 확보되어 있나요? 과거 옛날 약관 기준으로는 보장받기 어려웠던 전해질 이상 및 신경 근육계통의 복합적인 부조화 치료비와 최신 비급여 항암 비용을 충분히 지원받을 수 있습니까? 혹시 아주 오래전 단순 진단비 위주로만 거칠게 짜놓은 보험이어서 정작 치료가 길어질수록 계속해서 커지는 재발 전이암 및 다회성 수술비의 구멍은 나 있진 않나요? 몸이 보내는 미세한 신호를 놓치지 않기 위해 정밀 검진을 받듯 당신 가족의 경제적 지붕인 보험도 지금 바로 정밀 진단과 리모델링이 필수적입니다. 매달 새어나가는 불필요한 거품 보험료는 과감히 줄여서 가게를 가볍게 만들고 나의 연령과 최신 첨단 의료 현실에 맞춘 핵심 보장은 빈틈없이 촘촘하게 다시 채워야 합니다. 이미 가입한 보험이 있다는 사실에 안심하는 순간이 가장 위험한 보장의 빈틈을 만듭니다. 지금 바로 전문가와 함께 소세포 폐암 및 부종양 증후군 합병증 대비 맞춤 보장, 폐암 고위험군 기존 보험 무료 리모델링 상담을 시작하세요. 질병과의 힘겨운 싸움은 최고의 의사들에게 맡기시고 당신과 가족의 내일을 지킬 확실한 안전망은 저희에게 맡겨주십시오. 당신은 이겨내고 가족의 곁으로 당당하게 돌아와 다시 환하게 미소 짓는 것에만 전념하세요. 그 모든 여정의 무게는 김진영 팀장이 함께 짊어지겠습니다.